ইমান। ইমান, তাকওয়া। ইনত্তুন খুশবু আইয়্যে, সুগন্ধি আইয়্যে। এই খুশবু সুগন্ধি যখন বাইরিবো, দেখিবন দে অনরে চতুষ্পদ জন্তুয়ে ফইয্যন্ত চিনিবো, অনে যে আল্লার মকবুল বান্দা। কিয়া? ইমান এবং তাকওয়ার সুগন্ধি ইয়ান জানোয়ারও ইতারা উপলব্ধি গরিত ফারে। বড় গরি হন সুবহানাল্লাহ। হুজুর, দলিল হডে? হাদিস শরীফত আইয়্যে দে, عن ابن المنكدر رضي الله تعالى عنه أن سفينة مولى رسول الله صلى الله عليه وسلم أخطأ الجيش بأرض الروم أو أسر، فانطلق هاربا يلتمس الجيش فإذا هو بالأسد. ও দুনিয়ার মানুষ, শুনো, শুনো, মুহাম্মদ ইবনে মুনকাদির বয়ান গরেদ্দে, হুজুর, মুহাম্মদ ইবনে মুনকাদির ইবা হন? ইবা সাহাবি ন, সাহাবি হঅদে হারে? যারা ইমানের সহিত কপালের চক্ষু দিয়েরে আমার হায়াতুন নবী, জিন্দা নবীরে দেইক্যি, এগুনরে হঅদে সাহাবি। মুহাম্মদ ইবনে মুনকাদির আছিল যে তাবিঈ, মশহুর তাবিঈ। হুজুর, তাবিঈ হারে হয়? যার কপালের চক্ষু দিয়েরে আঁর নবীর সাহাবায়ে ইকরাম অলরে দেইক্যি, সাহাবীদের সাথে মোলাকাত অইয়্যে, সাক্ষাৎ অইয়্যে। কিতাবের মধ্যে রেকর্ড আছে, হযরতে মুহাম্মদ ইবনে মুনকাদির অনেক সাহাবীর লই সাক্ষাৎ অইয়্যে। 130 হিজরির মাঝে দুনিয়াত্তুন বিদায় লইয়্যে, 70 বছরত্তুন বেশি হায়াত ফাইয়্যে। মুহাম্মদ ইবনে মুনকাদিরে বয়ান দেদ্দে, আঁর নবীর গোলাম হযরত সফিনা রাদিয়াল্লাহু তাআলা আনহু, ইবা আগে নবীর গোলাম ন আছিল, প্রথমে আছিল দে আমার হায়াতুন নবী, জিন্দা নবীর মুহাব্বতের বিবি হযরতে মা উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহার গোলাম। আঁর নবীর স্ত্রীগণ, আঁরা ইমানদারর মা, আঁরা মুসলমানর মা। আঁই হইদ্দে ন, হুজুরে হদ্দে ন বা, আল্লাহ 30 পারা কোরআন সাক্ষী। আল্লাহ হদ্দে কোরআনুল কারীমের ভিতরে 21 নম্বর পারা, وأزواجه أمهاتهم। ও দুনিয়ার মানুষ রে, আমার হায়াতুন নবী, জিন্দা নবীর মুহাব্বতের স্ত্রীগণ, তোমরা ইমানদারের মা। তইলে বুঝা যাদ্দে, আঁরা মুসলমান মাইয়াফোয়া মরতফোয়া যারা আছি, আঁরার বেগ্গুনর মা অইয়্যে দে আঁর নবীর মুহাব্বতের স্ত্রীগণ, ইতারা অইয়্যে দে আঁরার মা। বড় গরি হঅ, সুবহানাল্লাহ। নবীর স্ত্রীগণ ইমানদারর মা, নবীর স্ত্রীগণ ইমানদারর মা। তাল্লাই তাজিম গরন ফরিবো, সম্মান গরন ফরিবো। আল্লাহ হদ্দে, فاسألوهن من وراء الحجاب। এমন ভাবে সম্মান গরন ফরিবো, ইজ্জত গরন ফরিবো। এনে সামনে যাইয়েরে বড় আওয়াজে হতা হইত ন ফারিবা। ইতারার চোগরে লাল লাল গরি চাইয়েরে হতা হইত ন ফারিবা। ইতারারে ধমক দি হতা হইত ন ফারিবা। ও আল্লাহ, কেন গরি হইতাম? যদি আঁর বন্ধুর স্ত্রী অলত্তুন তোঁয়ারা হনো প্রশ্ন গইত্তো চঅ, সওয়াল গইত্তো চঅ, হনো জিনিস যদি তোঁয়ারা জিজ্ঞাসা গইত্তো চঅ দে অয়, তইলে পর্দার আড়াল থেকে, পর্দার ভিতরত্তুন আঁর হাবিবর স্ত্রী অলত্তুন জিজ্ঞাসা গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। এবা, শীত যাইবোই। অনরা একটু মহাব্বত লই দরুদ শরীফ ফইল্লে দেখিবন দে শীত যাইবোই। এক্কা রসুলর মহাব্বত ইন অন্তরর মধ্যে ফিট গরিয়েরে দরুদ শরীফ পাঠ গরন। সালাতুন ইয়া। কেন নবী ফাল্লা আঁরা ফাইয়্যি দিবা, আলা হযরতে হদ্দে বা। خلق سے اولیاء، اولیاء سے رسل، اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و والا ہمارا نبی۔ صلاتن یا علیکم۔ এক্কা পরিবেশ আঁরাত্তু সৃষ্টি গরি দেয়া ফরিবো হুজুর আইবার আগে আগে। প্রিয় হাজিরিন, এবার চলি আইয়ন। আঁর নবীর স্ত্রীগণ, আঁরা ইমানদারর মা, মুসলমানর মা। নবীর স্ত্রীদের ভিতরে নবীর প্রথম বিবি অইয়্যে দে হযরতে মা খদিজাতুল কুবরা বিনতে খুয়াইলাদ রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আর উগ্গো বিবির নাম হযরতে মা আয়েশা সিদ্দিকা বিনতে আবি বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর আরেকজন বিবির নাম হযরতে মা হাফসা বিনতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর আরেকজন স্ত্রীর নাম হযরতে মা উম্মে হাবিবা বিনতে আবি সুফিয়ান রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর আরেকজন বিবির নাম অইয়্যে দে হযরতে মা উম্মে সালামা বিনতে আবি উমাইয়া রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে সাউদা বিনতে জামআ রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে জয়নাব বিনতে জাহশ রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে মাইমুনা বিনতে হারেস রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে মাইমুনা বিনতে হারেস রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে জয়নাব বিনতে খুজাইমা উম্মুল মাসাকিন রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর আরেকজন বিবির নাম হযরতে জুয়াইরিয়া বিনতে হারেস খুজাইয়া রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর 11 নম্বর বিবির নাম অইয়্যে দে হযরতে সুফিয়া বিনতে হুই ইবনে আখতাব রাদিয়াল্লাহু তাআলা আনহা। বড় গরি হঅ, সুবহানাল্লাহ। এগুন আঁরা ইমানদারর মা, মুসলমানর মা। আঁর নবীর স্ত্রী হযরতে মা উম্মে সালামার গোলাম আছিল দে হযরতে সফিনা, হযরতে সফিনা, সফিনা আরবি শব্দ। সফিনা শব্দর অর্থ অইয়্যে দে অবা নৌকা, স্টিমার, সাম্পান। সাগরর মইধ্যে নৌকা আছে না নাকি নাই? এই নৌকা। সফিনা কিয়ল্লা হইয়্যে, এক সময় সফরত যাদ্দে আঁর রসুল অস্ত্র শস্ত্র, মাল সামান ইবার হাঁদর উঅর তুলি দিয়েরে হদ্দে, "আনতা সফিনাতি, তুমি আমার নৌকা।" উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। ইবার আরো নাম আছে, মা বাফে রাইক্যে দে, ইবার আগর নাম আছে। রেওয়ায়েতর মাঝে আইয়্যে দে, ইবার নাম রাবেহ। হদ্দে অথবা ইবার নাম অইয়্যে দে রুমান। এই রকম সাহাবায়ে কেরাম অলে জিজ্ঞাসা গইল্লো, "বা অনর নাম কি?" ইবা হদ্দে, "আঁর নাম তো সফিনা।" হদ্দে, "কিয়া, অনর নাম তো আগর নাম আছে, মা বাফে রাইক্যে দে। অনর আগর নাম তো আছে, গিন অনে ন হইতা লাইগ্গন দে?" হদ্দে, "ন, আঁর হায়াতুন নবী, জিন্দা নবীর জুবানত্তুন যিয়ান বাইর অইয়্যে, আঁর হাছে প্রিয় নাম অইয়্যে দে ইয়ান। আঁই আজিয়েত্তুন সফিনা।" বড় গরি হঅ না, সুবহানাল্লাহ। হযরতে মা উম্মে সালামা হদ্দে, "সফিনা, আঁই অনরে আজাদ গরি দিলাম। তো শর্ত অইয়্যে দে, অনত্তুন মরণ ফইয্যন্ত, দুনিয়াত্তুন বিদায় লন ফইয্যন্ত আঁর নবীর কদমত থাকন ফরিবো। অনে নবীর খেদমত গরিবন দে।" অ মা, অনে ন হইলেও ইয়ান আঁর দিলে দিলে আছে, হারন কিয়া? আঁই নবীর গোলামিত আইস্যি দে, নবীর কদম আর ছাইত্তাম ন। ইবারই হযরতে সফিনা, বড় গরি সুবহান। আঁর নবীর দরবারত আছে, নবী দুনিয়াত্তুন বিদায় লইয়্যে। হযরতে সফিনা আমিরে মুয়াবিয়ার জামানাত যখন রুমিয়র লই যুদ্ধ অইয়্যে, রুমিয়লে হযরতে সফিনারে বন্দি গরি ফেলাইয়্যে। অ ভাইয়ল, রাত যখন গভীর অইয়্যে, আঁর নবীর গোলাম, নবীর গোলাম হযরতে সফিনা রাত গভীর অনর ফরে ইতারার বন্দিখানাত্তুন পলায়ন গরিয়েরে আইযার গই। রাস্তা দি আঁডি আঁডি যাদ্দে, মুসলমান সৈনিক অলরে তালাশ গরের। অবুক মুসলমান, আঁর বন্ধু, আঁর ইমানি ভাইয়ল, আঁর মুসলমান ভাইয়ল হন জাগাত আছে, ইক্কিনা ইতারারে তালাশ গইজ্জুম। গভীর রজনীতে রাস্তা দি আঁডি আঁডি যাদ্দে। কিতাবর মধ্যে রেকর্ড আছে, যাইতে যাইতে হদ্দুর যনর ফরে, ফাইযা হুয়া বিল আসাদ, এনে হযরত সফিনার সামনে বিরাট উগ্গো জঙ্গলত্তুন বাঘ আইয়েনে, চতুষ্পদ উগ্গো বাঘ আইয়েনে, হযরতে সফিনার সামনে থিয়াই গিয়ই। বড় গরি হঅ, সুবহানাল্লাহ। বাঘ যদি আঁরার সামনে ফরে, আঁরাত্তুন ভয় লাগিবো নাকি ন লাগিবো বা? ভয় লাগিবো। হযরতে সফিনা বাঘ ইবে দেখনর ফরেও ইবে ন ডরার, ইবে ভয় ন ফার। বাঘ কিন্তু লেজিয়ান ঘুরার। হযরতে সফিনা হদ্দে, অ বাঘ, আঁই জানি তো তুঁই মানুষ হঅ দে ইয়ান। তো আঁরে হাইবার লাই তুঁই এন গরিয়েরে ফুইলতে লাইগ্গো, লেজ লাইত্তে লাইগ্গো। তো আঁরে হাইবার আগে আঁই হন ইক্কিনি আঁর ফরিচয়ওয়ান লঅ না। বড় গরি হঅ না, সুবহানাল্লাহ। হযরতে সফিনা বাঘর লই হতা হর, বাঘ ইবা চাই রইয়ে। হযরতে সফিনা হদ্দে, অ বাঘ, বাঘ অথবা সিংহ ধরো না। শায়েরে হদ্দে, যখন হযরতে সফিনা সিংহরে আঁই নবীর গোলাম বুলি হই ফরিচয় দিয়ে, এনে সিংহ হদ্দে, অ সফিনা, আঁই তোঁয়ারে আর হাইত ফাইত্তাম ন। হারন আঁই মুরগি হাইয়ুম, ছাগল হাইয়ুম, হরিণ হাইয়ুম, যারা আল্লার বন্দা বুলি হয়, আল্লার সৃষ্টি বুলি হয়, আঁই তারারে ভক্ষণ গরি দি। আঁই নবীরে যখন মহব্বত গরি, নবীর গোলামরে কেন আঁই ভক্ষণ গইজ্জুম? হনদিন সম্ভব ন। বড় গরি হঅ না, সুবহান আল্লাহ। হদ্দে শায়েরে, নবীর গোলাম পরিচয় দেন যখন সফিনা, নবীর গোলাম পরিচয় দেন যখন সফিনা, বনের সিংহ পথ দেখালো নেই কোনো ভাবনা, বনের সিংহ পথ দেখালো নেই কোনো ভাবনা, ইহ পর জগৎ যাহার জন্য বিজয় হয়, ইহ পর জগৎ যাহার জন্য বিজয় হয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, দো জাহানে কি যে হবে আমার পরিচয়, দো জাহানে কি যে হবে, দো জাহানে, দো জাহানে, দো জাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়। সলাতুন ইয়া। হযরত সফিনা হদ্দে, আঁরে হাইবার আগে এক্কিনি আঁর ফরিচয় লঅ। আঁর কি লন? ফরিচয় লন। বাঘ ইবা চাই রইয়ে, হযরত সফিনা ডাক দি, ফাকালা ইয়া আবাল হারিস, আনা মাওলা রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, কানা মিন আমরি কাইতা ওয়া কাইতা। ও জঙ্গলর বাঘ রে, আঁই অইলাম দে নবীর গোলাম, আঁই অইলাম দে হযরত সফিনা, আঁই দুনিয়ার হনো রাজা বাদশার গোলাম ন, আঁর মদিনার রসুলর গোলাম, আঁর হায়াতুন নবী জিন্দা নবীর গোলাম। অবুক নবীর গোলাম যখন পরিচয় দিয়ে, কিতাবর মধ্যে আইয়ের দে, ফাআকবালাল আসাদু লাহু বাসবাসাতুন, এনে বাঘ ইবা আস্তে আস্তে গরি লেজ্জান লারি লারিয়েরে, হাত্তা কামা ইলা জামবিহি, হযরত সফিনার পাশে আইয়েরে থিয়াই গিয়ই। বড় গরি হঅ, সুবহানাল্লাহ। হযরত সফিনার পাশে আইয়েরে থিয়াই বাঘ ইবা। হযরত সফিনারে হদ্দে, অনে নবীর গোলাম? হয় জি। তো নবীর গোলামরে তো আঁই ভক্ষণ ন গরি। অনে যখন নবীর গোলাম বুলি হই পরিচয় দিয়ন, তো অনে হড়ে যাইবন দে? হদ্দে, আঁই তো আঁর মুসলমান ভাই অলরে, আঁর মুসলমান সৈনিক অলরে তালাশ গরির দি। তো অনত্তুন টেনশন গরা ন ফরিবো। আইয়ন তো অইলে আঁই অনরে ইতারার হাতত তুলি দিয়ুম। বড় গরি হঅ না, সুবহানাল্লাহ। ইতারা হড়ে আছে অনে কেনে ফাইবন? হদ্দে, ইমান, তাকওয়ার সুগন্ধি, খুশবু ইয়ান আঁরা জানোয়ার অলে অনেক দূরত্তুন ফইজ্জন্ত নাকর ভিতরে ঘ্রাণ ইবা চলি আইয়ে। আরো বড় আওয়াজে হঅ না, সুবহানাল্লাহ। ন দেহন হনো হনো মা খালা মা বইন অলে তরহারি ফাক গরে দে সুগন্ধি ইবা অনেক দূরে যাগই। আর কিছু কিছু মহিলা অলে তরহারি ফাক গইল্লে অদত বই থাইলে হনো সুগন্ধি আছে না? নাই। হনো হনো মহিলা অলে তরকারি ফাক গরের, সুগন্ধি অনেক দূরে যারগই। হদ্দে ইয়ো আল্লাহর নেককার বন্দা অলর, ইতারার ইমান এবং তাকওয়ার সুগন্ধি খুশবু ইয়ান অনেক দূরে যাগই। যেমন ধরন এলাকাত যদি হনো আল্লাহর ওলি থাকে, আর উগ্গা আল্লাহর ওলি যখন এলাকা ইয়ানর মাঝে প্রবেশ গরিবো, হনিকিয়ে ন হতে এনে আল্লাহর ওলি ইবা, হইত ফারিবো দে এডে একজন আল্লাহর মকবুল বন্দা আছে। কেনে? হদ্দে আল্লাহর ওলি অলে ইমান এবং তাকওয়ার খুশবু ইয়ান, সুগন্ধি ইয়ান, আর উগ্গা ওলির খুশবু ইয়ান অনেক মাইল দূরত্ব অইতে ইতারা ফাই ফেলায়। বড় গরি হঅ না সুবহান। আহা, প্রিয় হাজিরিন, এবার বাঘে হদ্দে, অ সফিনা, অনে চলন, অনত্তুন আর ডরন ন ফরিবো, ভয় গরন ন ফরিবো। আঁই অনরে ইতারা ফইয্যন্ত ফোঁছাই দিয়ুম, অনর মুসলমান ভাই অলর হাতর মইধ্যে অনরে সুপর্দ গইজ্জুম। এন হইয়েরে হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহু বাঘর ফোঁয়ারে ফোঁয়ারে চলের। كلما سمع صوتا أهوى إليه, যেই দিকে মানুষের আওয়াজ শুনে, বাকি হুজুর এসে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাবে মাওলানা মিজানুর রহমান আল কাদেরী সাহেব, হযরতুল আল্লামা জনাবে মাওলানা মিজানুর রহমান আল কাদেরী সাহেব। অনুরোধ গইজ্জুম, আঁরার প্রধান আলোচক, প্রধান আকর্ষণ চলি আইস্যে বা। অনরা যারা এখনো ফইয্যন্ত দূরে দূরে আছন, আঁর মুরব্বি অল, যুবক ভাই অল, চলি আইয়ন। আঁর ভাই অলে হাজার হাজার টিয়া খরচ গরি নবীর মাহফিল ফরাদ্দে। এই মাহফিলর মাঝে অনরা আইবন দে, এক্কিনি নিয়ত্তান ফরিষ্কার গরন। অ খুদা, আঁর অতীতর গুনাহগুলো মাফ গরি দঅ। আজিয়া যাতে মাহফিলত্তুন যাই, রাতিয়ার ভিতরে ঘুমত অইলেও অনর মাহবুব নবীর দিদার আঁরারে নসিব গর। বড় গরি হঅ না আমিন। এইভাবে কলবরে ফরিষ্কার গরন আজিয়া। মাহফিল যদি কবুল অইয়ে, অনরে যদি আল্লায় কবুল গইজ্জে দে অয়, তো আল্লায় চাইলে নবীরে আবার দেখা দিত ন ফারে না? কেন নবী? এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। ও মনে মনে সর্বক্ষণে, মনে মনে সর্বক্ষণে লাগে নবীর দরুদ মধু মাখা, লাগে নবীর দরুদ মধু মাখা। যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। সালাতুন ইয়া আলাইকুম। প্রিয় হাজিরিন, হযরতে সফিনা বাঘর ফোঁয়ারে যার। হার ফোঁয়ারে যার দে? বাঘর ফোঁয়ারে ফোঁয়ারে যার। এই বাঘ ইবা এনে আঁর নবীর উম্মত অলর আওয়াজ যখন শুনে, ইক্কা আঁড়িয়েরে যায়। অ সফিনা ইয়ো, অনর মুসলমান ভাই অলরে দেখা যার। অ ইউনুস খালি, আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ গরন। আজিয়া নবীর গোলামেরে বাঘে পর্যন্ত সম্মান গরের দে, বাঘে পর্যন্ত ইজ্জত গরের দে। অ সফিনা, অনর দাম এন গরি বাড়ি কে গিয়ে? হদ্দে আঁই তো নবীর গোলাম বন্নি, নবীর গোলামিয়তর মাঝে নাম্মান যখন তুলি দিলাম, আঁর নবীর দাম বেশি দে হতাল্লাই, নবীর লই বাইজ্জার আঁর দামও আল্লায় বাড়াই দি ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক বা? অনরা মুরব্বি অল, যুবক ভাই অল, যারা শুইন্নন হুজুর তানার জুবানত্তুন, নবীয়ে গায়েবানা জানাজা ফরগিল দে, উগ্গা বাদশা আছে। যার আসল নাম অইয়্যে দে আসহামা, লকব অইয়্যে দে নাজ্জাশি। ইবা আছিল দে শাহে হাবশা, হাবশার বাদশা নাজ্জাশি। ইবার গায়েবানা জানাজা নবীয়ে ফইরগি। তো কিতাবত লেখেদ্দে বাদশা নাজ্জাশি দুনিয়াত্তুন বিদায় লঅনর ফরে কবরত দাফন গইজ্জে দে, ইবার কবরত্তুন নূর জাহের অইয়্যে বা, এরে সূর্যর মতো আলো বাইর অইয়্যে দে, ইবার কবরত্তুন নূর বাইর অইয়্যে দে, নূর জাহের অইয়্যে দে, দুনিয়ার মানুষ অক্কলে দেইক্যে, বড় গরি হঅ না সুবহান। আঁর নবীর দুই স্ত্রী হদ্দে আঁরা কফালর চোখ দি দেইক্যি। উগ্গুয়া অইয়্যে দে হযরতে মা উম্মে হাবিবা, আর উগ্গুয়া হযরতে মা উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহুমা। হদ্দে আঁরা হাবশার জমিনত আছিলাম দে, যখন বাদশা নাজ্জাশি দুনিয়াত্তুন বিদায় লইয়্যে, ইবারে কবরত দাফন গইজ্জে দে, ইবার কবরত্তুন নূর বাইর অইয়্যে দে, নূর জাহের অইয়্যে দে, হদ্দে আঁরা কফালর চামড়ার দুই চোখ দিয়েরে দেইক্যি, বড় গরি হঅ না সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, যার কবরত্তুন নূর জাহের অর, এই কবর ইবার ভিতরে যিবা আছে, মুর্দা ইবা আল্লার নেককার বান্দা। ঠিক না বেঠিক বা? আল্লায় কবুল গইজ্জে দে তাল্লাই, ইবার কবর ইবা আল্লায় নূরে আলোকিত গরি দিয়ে দে, এই কবরত্তুন নূর বাহির অর দে। আল্লায় আঁরারেও নবীর মুহাব্বত অন্তরর মাঝে ফিট গরি, আল্লার হুকুম মানিয়েরে, দুনিয়ার জমিনত নবীর আদর্শ বুকত ধারণ গরি জীবন যাপন গরিত ফারি ফান তৌফিক দান গরক, বড় গরি হঅ না আমিন। মারহাবা ইয়া মারহাবা। جلوه‌گر ہو یا امام المرسلین، جلوه‌گر ہو رحمت للعالمین۔ مرحبا یا আচ্ছা, ইয়া আস্তে আস্তে ফইল্লো, এক্কা বল বরন অনরা, বল বরাইয়েরে হুজুর আইলে মতো কিন্তু বড় গরি ফইজ্জন অবা। হারন ইয়ো আস্তে ফইল্লে, হুজুরর বেলাত আস্তে ফইল্লে, ইয়ে সুন্দর ন অইবো। এক্কা অনরা এনার্জি, শক্তি অর্জন গরি রাখন, ইন প্রয়োগ গরা ফরিবো, হুজুর আইলে মতো কিন্তু বড় আওয়াজে ফরা ফরিবো। আল্লাহ আঁর ভাই অকলরে তৌফিক দান গরক, বড় গরি হঅ না আমিন। প্রত্যেকর হায়াতর মাঝে বরকত দান গরক, আরো বড় আওয়াজে হঅ না আমিন। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد، نور حق جلوه‌نما تھا، مجھے معلوم نہ تھا، شکل انسان میں چھپا تھا، مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله، صلاة يا عليكم. প্রিয় হাজিরিন, বারবার অনুরোধ গরিদ্দি, ইক্কিনি আঁর নবীর মুহাব্বত ইয়ান অন্তরর মাঝে ফিট গরন, আল্লায় দাম বাড়াই দিবো। হনে বাড়াই দিবো দে? আল্লাহ দাম বাড়াই দিবো। দেখা যাদ্দে বনর বাঘে ফইজ্জন্ত ইজ্জত গরেদ্দে, সম্মান গরেদ্দে। অ সফিনা, ও নবীর গোলাম, আঁই তো অনরে বক্ষণ গরি ন ফাইজ্জুম। বাইগ্গে রে, তুই আঁরে কেনে চিনস, আঁরে কেনে তুই ইজ্জত গরস? ও সফিনা, অনরা যিবা নবী ফাইয়ন, ইবা তো শুধু অনরা ইনসান জাতির লাই রহমত ন, ইবা তো শুধু ফেরেশতার লাই রহমত ন, ইবা তো শুধু জিন জাতির লাই রহমত ন। কিয়া, কিয়া? আল্লাহ তো কোরআনুল কারীমর ভিতরে ইরশাদ গইজ্জে দে, وما أرسلناك إلا رحمة للعالمين। বান্দারে, আঁই খোদা যিবা রসুল ফাটাই দুনিয়ার জমিনত, ইবারে রহমাতুল্লিল আলামিন বানাই। আল্লায় আলম এক বচন ন হয়, আলামিন বহু বচন হইয়ে দে, শুধু এক্কান জগৎ ন হয়। আল্লাহ সৃষ্টি জগৎ যেদ্দুর, আল্লাহ রব্বুল আলামিন যেদ্দুর, আঁর নবী রহমাতুল্লিল আলামিন এদ্দুর। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইয়ল্লে, আঁর হায়াতুন নবী, জিন্দা নবী, আঁর নুরুন নবী দুনিয়ার জমিনত আইস্যে দে, খোদার খোদাই বিয়াগ্গিন খুশি অইয়ে দে, শুধু বেজার অইয়ে দে ইবলিশ শতানে। বড় গরি হঅ না, নাউজুবিল্লাহ। তইলে ফাত্তর ফইজ্জন্ত খুশি, জঙ্গলার বাঘ ফইজ্জন্ত খুশি, জানোয়ার অলে খুশি অইয়্যে, সাগরর মাছ অলে খুশি অইয়্যে, উড়ন্ত পাখি অলে খুশি অইয়্যে। ও আল্লাহ, আজিয়া অনর রহমতর নবীরে দুনিয়ার জমিনর মাঝে ফাটাইয়ন দে। ও ভাইয়ল, আঁর হায়াতুন নবী, নুরুন নবীর যখন গোলাম বনিত ফাইজ্যি, হযরতে সফিনারে বাঘে ফইজ্জন্ত ইজ্জত গরিগিয়ে দে, সম্মান গরিগিয়ে দে। এখন বাঘে হদ্দে, সফিনা, অনে টেনশন ন গরিবন, এবার চলন, চলন, এবার অনরে অনর বন্ধু অলর হাতর মাঝে সুপর্দ গইজ্জুম দে। কিতাবর ভিতরে রেকর্ড আছে, যাইতে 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 এনে হদ্দুর যঅনর ফরে মুসলমান সৈনিক অলরে ফা গিয়ে, ইতারা হদ্দে, ও সফিনা, হঠাৎ গরি অনরে দেহা যার। হদ্দে জি, আঁই আইস্যি দে, আঁই রাস্তার মধ্যে আছিলাম, একটু একটু অন্তরর মাঝে ভীতি সম্পন্ন আছিলাম। হঠাৎ করে আঁর সামনে দেহা যাদ্দে এই বনর বাঘিবা, বাঘিবা আঁরে দেখিয়েরে যখন লেজয়ান ঘুরার, আঁই হইলাম দে, ও বনর বাঘ, আঁই জানি তুঁই মানুষ হঅ দে ইয়ান, কিন্তু আঁরে হাইবার আগে ইক্কিনি আঁর পরিচয় লঅ। আঁই হত্তুন আইয়্যি দে আঁই হন? আঁই যখন নবীর গোলাম বুলি হই পরিচয় দিলাম, এই বনর বাঘে হদ্দে, ও সফিনা, আঁই তো নবীর গোলামরে ভক্ষণ গরি ন ফাইজ্জুম, আঁই অনরে নবীর গোলামর হাতর মাঝে তুলি দিয়ুম দে। এন হই বাঘিবার ফোঁয়ারে ফোঁয়ারে আইস্যে দে, অনরার হাছে আঁরে অনরার হাতর মাঝে সুপর্দ গরিবার লাই। কিতাবর ভিতরে রেকর্ড আছে, হযরত সফিনারে মুসলমান সৈনিক অলর হাছে গছাই দিয়েরে, حتى رجع الأسد, এবার সিংহ ইবা, ওই বনর বাঘিবা, ইতারাত্তুন বিদায় লই আস্তে গরি জঙ্গলার ভিতরে ঢুইক্যে। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইয়ল, এতাল্লাই ইমানরে মজবুত গরো, আকিদারে দুরুস্ত গরো। ইমান আকিদার হতা হইয়ন দে, ইবা কেন মাস হইত ফারন নি? পবিত্র রজবুল আজম। এন উগ্গো বরকত মণ্ডিত মাস, যে মাসর 26 তারিখ দিবাগত রাতে, 27 তারিখর রজনীতে হায়াতুন নবী, জিন্দা নবীর মেরাজ শরীফ অইয়্যে দে। কি শরীফ অবা? মেরাজ শরীফ অইয়্যে দে। হায়াতুন নবীর মেরাজ শরীফ। আঁর নবীয়ে খোদার খোদাই বিয়াগ্গিন চাইয়েনে, অবুক সাত আসমান অতিক্রম গরিয়েরে, সিদরাতুল মুনতাহা অতিক্রম গরি, আল্লাহর আরশে আজিমত গিয়ে দে, লামকানর খোদার লই সাক্ষাৎ গইজ্জে দে, দেহা গইজ্জে দে, আবার রাতিয়ার ভিতরে চলি আইস্যে দে, زنجیر بھی ہلتی رہی، بستر بھی رہا گرم، تا عرش گئے اور چلے آئے محمد صلی اللہ علیہ وسلم۔ গিয়ে সাথে সাথে রাতিয়ার ভিতরে চলি আইস্যে। আল্লাহর কোরআন সাক্ষী, আল্লাহ বলেন, سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। আল্লাহ বলেন, বান্দারে, রাতারাতি মসজিদে হারাম থেকে মসজিদে আকসা, ফিলিস্তিনর জমিনর মাঝে এই বাইতুল মুকাদ্দাস, আজিয়া ইয়াহুদি অলে মুসলমান অলরে হষ্ট দেদ্দে, বাইতুল মুকাদ্দাস ধ্বংস গরিবার লাই চাদ্দে, এই মসজিদে আকসা পর্যন্ত আল্লাহ হদ্দে আঁর বন্ধুরে ভ্রমণ গরাই, হায়াতুন নবীরে সাইর গরাই, আঁর নবীরে ভ্রমণ গরাই। ইয়ান নস্সে কোরআন, কোরআন শরীফ থেকে সরাসরি দলিল অবা। হনিকিয়া যদি ইয়ানরে অস্বীকার গরে, সাথে সাথে কাফের অই যাইবোই, ইমান ন থাকিবো। আল্লাহ হদ্দে আঁর বন্ধুরে আঁই মসজিদে হারাম থেকে মসজিদে আকসা পর্যন্ত ভ্রমণ গরাই। ইয়ান দি শেষ ন অবা, এত্তুন আবার উপরর দিকে যাইতে যাইতে প্রথম আসমানত, এডে প্রথম আসমানত যাইয়েনে আঁর নবীয়ে আর উগ্গা নবীর লই সাক্ষাৎ অর, ইবা অইয়্যে আঁরা বেগ্গুনর বাবা, ইনসান জাতির আদি পিতা হযরতে আদম সফিউল্লাহ আলাইহিস সালাম লই সাক্ষাৎ অইয়্যে। আঁর নবী দ্বিতীয় আসমানত গিয়ে, এডে হযরতে জাকারিয়া, হযরতে ইয়াহইয়া আলাইহিস সালাম এবং হযরতে ঈসা আলাইহিস সালাম, ইতারা দুনোজনর লই সাক্ষাৎ অইয়্যে। আঁর নবী তৃতীয় আসমানত গিয়ে, এন্ডে হযরতে ইউসুফ আলাইহিস সালাম লই সাক্ষাৎ অইয়্যে। আঁর নবী চতুর্থ আসমানত গিয়ে, এন্ডে হযরতে ইদ্রিস আলাইহিস সালাম লই সাক্ষাৎ অইয়্যে। আঁর নবী পঞ্চম আসমানত গিয়ে, এন্ডে হযরতে হারুন নবীর লই সাক্ষাৎ অইয়্যে। আঁর রসুল ষষ্ঠ আসমানত গিয়ে, হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম লই সাক্ষাৎ অইয়্যে। আঁর রসুল যহন সপ্তম আসমানত গিয়ে, আঁর নবী বয়ান দেদ্দে, এই আসমান ইয়ান এত নূরানি, নূরুন আলা নূর, এত সুন্দর অবা। সপ্তম আসমানত দেখিলাম দে, এডে উগ্গা নূরানি সুরতর মানুষ এক্কান তুলায়ি কুরসির মাঝে বই রইয়্যে, উগ্গা সুন্দর দেওয়ালর মাঝে ঠেস দি হেলান দিয়েরে, ইবার ডান পাশদি একদল মানুষ দেহা যার, চেহারা বেশি নূরানি, পোশাক অইয়্যে দে দবদবে সাদা। আর একদল মানুষ দেহা যার দে, ইতারার চেহারা মলিন, পোশাক বড় সুন্দর দেহা ন যার, চোগর ফানি ছাড়ি দিয়েরে গুজরি গুজরি হাঁদের। নবীয়ে ফুছার লদ্দে, ও জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, এই সপ্তম আসমানর মাঝে একজন নূরানি সুরতর মানুষ দেহা যার দে, ইবা হন লাই, ইবার পরিচয় কি? ইবা ঠেস দি হেলান দি বই রইয়্যে দে, ইয়ান হার ঘর, ঘর ইয়ানর পরিচয় কি? ইবার ডান পাশে মানুষ দেহা যার, একদল মানুষ বই রইয়্যে, চেহারা বেশি নূরানি, দবদবে সাদা, পরিষ্কার পোশাক পরিধান গইজ্জে দে। আর একদল মানুষ আছে, ইতারার চেহারা বেশি মলিন, চোগর ফানি ছাড়ি দিয়েরে রু রু গরি হাঁদের। ও জিবরাইল, ও ভাই জিবরিল আলাইহিস সালাম, ইতারার পরিচয় কি? হযরতে জিবরিল আমিনে চোগর ফানি ছাড়ি দি আঁর হায়াতুন নবী, জিন্দা নবীরে হদ্দে, নবী রে নবী, অনে দেইখতা লাইগ্গন দে, ইবা অইয়্যে দে মিল্লাতা আবিকুম ইব্রাহিমা হুয়া সাম্মাকুমুল মুসলিমিন। মুসলিম জাতির পিতা হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালাম দেইখতা লাইগ্গন দে তুলায়ি কুরসির মাঝে বই রইয়্যে দে। ইবা হযরত ইব্রাহিম নবী। তো ইব্রাহিম আলাইহিস সালাম ঠেস দি হেলান দি বইস্যে দে, ইয়ান হার ঘর? হদ্দে ইয়ান অইয়্যে দে আসমানি কাবা, ইয়ানর নাম অইয়্যে দে বাইতুল মামুর। দুনিয়ার জমিনত এক্কান কাবা আছে, মক্কা শরীফর মাঝে আল্লাহর ঘর খানায়ে কাবা। অনরা নামাজ ফরিয়ন দে এশারের নামাজ, নাওয়াইতু আন উসাল্লিয়া লিল্লাহি তাআলা আরবা রাকাতে সালাতিল এশা ফরজুল্লাহি তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাতি। হইয়ন নাকি ন হন বা? এই কাবা শরীফ, ইয়ান অইয়্যে দে দুনিয়ার কাবা, হদ্দে ইয়ান অইয়্যে দে আসমানি কাবা, ইয়ানর নাম অইয়্যে দে বাইতুল মামুর। ও জিবরিল, হযরত ইব্রাহিম খলিলর ডান পাশে একদল মানুষ বই রইয়্যে, চেহারা বেশি নূরানি, ইতারার পোশাকও দবদবে সাদা। ও জিবরিল, ইতারার পরিচয় কি? আর কিছু মানুষ দেহা যার, ইতারার চেহারা মলিন, চোগর ফানি ছাড়ি দিয়েরে এনগরি হাঁদের। এগুন হন্নুন, তারা হত্তুন আইস্যে দে, পরিচয় কি? হযরতে জিবরাইল আলাইহিস সালাম হদ্দে, ও রসুল, হযরত ইব্রাহিম খলিলর ডান পাশে যারা বই রইয়্যে, এগুনও অনে নবীর উম্মত। অনর উম্মতর ভিতরে যারা সঠিক টাইমে পাঁচ ওয়াক্ত নামাজ হেফাজত গইজ্জে, রমজান মাসর মাঝে রোজা রাইক্যে, কোরআন শরীফ তেলাওয়াত গইজ্জে, মা বাফর খেদমত গইজ্জে, মুরব্বি অলরে সম্মান গইজ্জে, হালাল হারাম পার্থক্য গরি চইল্যে, বউ ফোয়ারে পর্দা মসলিন চালাইয়ে, দুনিয়ার জমিনর নবীর মাহফিলত বইস্যে দে, আরামর বিছানা হারাম গরি দিয়ে দে, আজিয়া মাহফিলত আইয়া আইয়ারে আঁর নবীর শান ও মান শুনি শুনি, নবীর উপর দরুদ শরীফ পাঠ গরি গরি চোগর ফানি ছাড়ি দিয়ে দে বা। ও পূর্ব ইউনুসখালীর আঁর মুহাব্বতর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, আজিয়া নবীর মুহাব্বত অন্তরর মাঝে ফিট গইজ্জো দে, আঁর নবীর মুহাব্বত অন্তরত রাখি নবীর মাহফিলর মাঝে টিঁয়া ফইসা দিয়েরে শরিক অইয়ো, নবীর মাহফিলর লাই মেধা দিয়ো, নবীর মাহফিলর লাই শ্রম দিয়ো। আজিয়া নবীর মাহফিলত আই বইস্যো দে, আগামী হালিয়া কিয়ামতর ময়দানে এই নবীর উম্মত অলর দাম বাড়ি গিয়ে দে। ইতারার চেহারা 14 তারিখে চাঁদর নাং গরি জ্বলের দে, পোশাক অইয়্যে দে দবদবে সাদা। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এগুনও অনর উম্মত। অনর উম্মতর ভিতরে নেককার বান্দা যারা আছিল, নেককার উম্মত যারা আছিল, ইতারা ইতারা বিয়াগ্গুন জন্নাতি দল, হযরত ইব্রাহিম নবীর পাশে বই রইয়ে দে। আরেক দল মানুষ দেহা যার, ইতারার চেহারা মলিন বা, পোশাকও বড় সুন্দর দেহা ন যার। জিবরিল রে, আরেক দল মানুষ আছে, ইতারার পরিচয় কি? চেহারা সুরত হালাকা। ইয়া রাসূলুল্লাহ, ইতারাও কিন্তু অনে নবীর উম্মত, তবে ইতারা গুনাগার, শয়তানর ধোঁকাত ফরি গুনা গইজ্জে। ইতারা টাইমলি নামাজসান ফরি ন ফারে, রমজান মাসর রোজা ন রাকে, নবীর মাহফিলর মাঝে আই ন ফারে, মাহফিলর মাঝে শরিক অই ন ফারে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এগুনি তো অনর গুনাগার উম্মত। এন হইয়েরে আঁর নবী এনে চোগর ফানি ছাড়ি দি উম্মত অলর পাশে যখন চলি আইস্যি, ইতারা জিজ্ঞাসা গরের দে, ও জিবরিল, ইবা হন লে, ইবা হন লে, ইক্কিনি আঁরারে পরিচয় দঅ না। জিবরিল ফেরেশতা হঅদ্দে, নবীর উম্মত, ইবা অইয়্যে আখেরি জামানার নবী। আল্লায়ে যুগে যুগে কালে কালে নবী রসুল দুনিয়ার জমিনত ফাটাইয়্যে দে। প্রত্যেক নবী অলে আপন আপন উম্মত অলর হাছে যেই নবীর পাবলিসিটি গইজ্জে, হঅদ্দে আখেরি জামানার নবী আইবো দে, ইবা আল্লার হাবিব, ইবা আল্লার বন্ধু। হঅদ্দে যেই নবীর হতা প্রত্যেক নবী অলে ঘোষণা গরি গিয়ে, আপন আপন উম্মত অলর মাঝে এলান গরি গিয়ে, ইবারই আল্লার হাবিব, আল্লার বন্ধু নবী। আজিয়া মেরাজর রাতিয়া আল্লায়ে দাওয়াত গইজ্জে দে, আল্লার দরবারর মাঝে আনের দে। জিবরিল রে, ইবা ন নে হায়াতুন নবী, ইবা ন নে আঁর মায়ার নবী? এন হঅতে দেরি, ওই গুনাগার উম্মত এগুন এনে দ্রুত তিয়াই গিয়ই, ইতারা দুঁরি দুঁরি যারগই। আঁর নবী বয়ান দেদ্দে, মেরাজর রাতিয়া দেখিলাম দে, ইতারা দুঁরি দুঁরি যাইয়েনে এক্কান নাহারর মাঝে গোসল গইজ্জে, এত্তুন ডুব দিয়েরে বাইর অদ্দে, ইতারার হালা হালা দাগিন একটু একটু পরিষ্কার অই গিয়ই। এরফরে আরেক্কান ঝর্ণা, আরেক্কান নাহারর মাঝে গোসল গইজ্জে, এত্তুন বাইর অইয়ে দেহা যার ইতারার চেহারা আরেকটু পরিষ্কার অইয়্যে। তৃতীয়বার যাইয়েনে আরেক্কান নাহারত গোসল গইজ্জে, ইতারার চেহারা একেবারে 14 তারিখে চাঁদর নান সুন্দর অই গিয়ই। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। প্রিয় হাজিরিন অবা, আঁর সময় একেবারে শেষ আই গিয়ই। তো অনুরোধ গইজ্জুম দে আঁর মুরব্বি অল, যুবক ভাই অল, যারা বাইরে আছন, অনরা প্রত্যেকে এক্কা মাহফিলত আইয়েরে বইয়ন, মাহফিলর সৌন্দর্য রক্ষা গরন, মাহফিলর আদব, ইজ্জত ইয়ান রক্ষা গরন। আঁর নবী চাই রইয়্যে, আল্লায় এডে অবা ফেরেস্তা দিয়ে দে, ইতারাও ভিডিও গরের। ইন আজিয়া অনে মাহফিলত হষ্ট গরি বইস্যন, আগামী হালিয়া দেখিবন দে, এই মাহফিল ইয়ান অনর নাজাতর জরিয়া বইন্যে। অনর দায় বাঁচিবার লাই ইয়ান উসিলা বইন্যে। আল্লাহ মাহফিল কবুল গরক, বড় গরি হঅন আমিন। আঁর ভাই অলর এই সংগঠনর, আঁর ভাই অলরে কবুল আর মঞ্জুর গরক, বড় গরি হঅন আমিন। আঁর ভাই অল প্রত্যেক বছর নবীর মাহফিল ইয়ান ফরার, সামনে আরো সুন্দর গরি জাকজমক গরি আরো সুন্দর গরি আরো ফরাইত ফারে ফান। আঁর ভাই অলর ব্যবসার মাঝে তরক্কি দান গরক, 10 মায়ের 10 সন্তানরে এক মায়ের সন্তানর মতো মিলেমিশে থাকি ইসলামী জীবন যাপন গরিত ফারে ফান তৌফিক দান গরক, বড় গরি হঅন আমিন। সালাতুন ইয়া। এবার চলি আইয়ন, আঁর সময়ও শেষ, এ বয়ান আঁই গুছালো গরি দিরিয়া। ইতারা তিন্নান নাহারর মাঝে গোসল গইজ্জে। গোসল গরনর ফরে দেহা যাদ্দে ইতারার চেহারা বেশি নুরানি অই গিয়ই, এবার 14 তারিখে চাঁদর নান জ্বলের। আঁর রসুল এবার তাবাসসুম হাসি দিয়ে, মুচকি হাসি দিয়ে নবীয়ে ফুছার লদ্দে, ও জিবরিল আলাইহিস সালাম, আঁর উম্মত এগুন গুনাগার, ইতারা আঁই নবীরে দেখন মাত্র দুঁরি দুঁরি যাই এক্কান নাহারর মাঝে গোসল গইজ্জে, শরীর ইয়ান হালা অই গিয়ই দে, এই হালা হালা দাগিগিন পরিষ্কার অইয়্যে। দ্বিতীয় নাম্বার, 2 নাম্বারর মাঝে যেই নাহারত গোসল গইজ্জে, এত্তুন বাইর অনর ফরে ইতারার কালো কালো দাগিগিন আরো পরিষ্কার অইয়্যে। শেষবারে যেই নাহারত গোসল গইজ্জে, ইয়ানত্তুন বাইর অনর ফরে ইতারার চেহারা ইয়ান সুন্দর অই গিয়ই। 14 তারিখে চাঁদর নান গরিয়েরে ঝিলিক মিলিক গরি জ্বলেদ্দে। তার কারণ কি? হযরতে জিবরিল ফেরেস্তা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এগুন অইয়্যে দে অন নবীর গুনাগার উম্মত। উম্মত, কিন্তু অনে নবীরে ফাইয়্যে দে, ইতারাত্তুন খুশি লাইগ্যে দে, ইতারাত্তুন সাহস আগিয়ে দে। অবুক আঁরা গুনাগার অইলেও, আঁরার নবী তো আঁরার পাশে চলি আইস্যে, আঁর নবী তো আঁরারে সুপারিশ গরিবো দে ন না? আজিয়া অনে নবীর উসিলায় আল্লাহ ইতারারে মাফ গরি দিয়ে দে, ইতারারে তিন্নান নাহারত গোসল গরাইয়্যে। প্রথম নাহারের নাম অইয়্যে দে নাহারে রহমত ইলাহি, দ্বিতীয় নাহারের নাম অইয়্যে দে নাহারে মাগফিরাত ইলাহি, তৃতীয় নম্বর যেই নাহারত গোসল গইজ্যে, ইয়ানর নাম অইয়্যে দে নাহারে তুহুর। আজিয়া তিন্নান নাহারত গোসল গরাইয়্যে দে অনে নবীর উসিলায়, ইয়া রাসূলুল্লাহ, অনর খাতির আল্লাহ ইতারারে মাফ গরি দিয়ে দে, অনে নবীর উসিলায় ইতারারে মাফ গরি দিয়ে দে। হযরতে জিবরিল আলাইহিস সালাম হদ্দে, ও নবী, ইয়ান অইয়্যে দে বাইতুল মামুর, অনে ঢুকিবন নি? আঁর রসুলে হদ্দে ঢুইক্কুম। এবার বাইতুল মামুরত আঁর রসুলে প্রবেশ গইজ্যে, সুন্দর চেহারা সম্পন্ন। এবার সাদা সাদা পোশাক পরিধান গইজ্যে দে, ইতারাও আঁর নবীর সাথে ওই বাইতুল মামুরর মাঝে ঢুইক্যে। কিতাবর মাঝে লেখের দে, আঁর নবীর ফোয়ারে তারাও নামাজ আদায় গইজ্যে। বড় গরি হ, সুবহানাল্লাহ। বুঝাইতাম চাইদ্দে অবা, এন উগ্গো নবী আঁরা ফাইয়্যি দে, তইলে নবীর উসিলায় এই গুনাগার উম্মত অলরে আল্লায় মাফ গরি দিয়ে নাকি ন দে? দিয়ে। আঁর নবী হদ্দে, জিবরিল, আরো উপরে যন ফরিবো। জিবরাইল ফেরেশতা হদ্দে, ইয়ানর নাম সিদরাতুল মুনতাহা, আঁই আর যাই ন ফাইজ্যুম। ও জিবরিল, কেন? হদ্দে, إن تجاوزته احترقت بالنور। হদ্দে, আঁই যদি আরেকটু সামনে যাই, উপরে যাই, আল্লার নূরর তজল্লি আঁই জ্বলি যাইয়ুম বই। اگر یک سر موی برتر پرم، فروغ تجلی بسوزد پرم। ও নবী, চুল ফরিমাণ যদি সামনে কদম বাড়াই, আল্লার নূরর তজল্লি জ্বলি যাইয়ুম বই দে। এবার নবীয়ে জিজ্ঞাসা গরের দে, هل لك من حاجة؟ ও জিবরিল, এদ্দুর ফইজ্যন্ত আঁর ফোয়ারে আইলা, এহন তো আঁই আল্লার দরবারত যাইয়ুম, অনত্তুন হনো হাজত আছে না, হনো আরজু আছে না, হনো উদ্দেশ্য আছে না? আল্লাত্তুন কিছু চাইবার লাই, তোঁয়ার লাই আনিবার লাই, ইক্কিনি আঁই নবীর হাছে প্রকাশ গরো না। জিবরিল ফেরেশতা হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন এক্কান বড় আশা আছে। হদ্দে, আশা ইয়ান কি? ও নবী, অনে ইক্কিনি আল্লার দরবারর মাঝে হইবন দে, سل الله لي أن أبسط جناحي على الصراط لأمتك حتى يجوزوا عليه। নবী রে, আগামী হালিয়া কিয়ামতর ময়দান যহন কায়েম অইবো, অনর গুনাগার উম্মত অলে ভয় ফাইবো দে, 30,000 বছরের রাস্তা, চুলত্তুন বড় চিকন, তরবারিত্তুন বড় ধারালো, এই পুলসিরাত ইয়ান কিভাবে ফার অইয়ুম? ইতারা বেগ্গুনে চোগর ফানি ছাড়ি দি হাঁদিবো দে। ও নবী, আল্লার দরবারর মাঝে ফরিয়াদ গরিবন দে, আল্লায় যাতে আঁরে অনুমতি দেয়, আঁই জিবরিল ফেরেশতারে যদি পারমিশন দেয়, আল্লায় আঁরে 600 কান ডানা দিয়ে দে, ফাঁক দিয়ে দে, আঁর ডানা বিয়াগ্গিন أن أبسط جناحي على الصراط, পুলসিরাতর উঅদ্দি বিছাই দিয়ুম, لأمتك, অন নবীর উম্মত অলর লাই, কিয়া কিয়া, حتى يجوزوا عليه, অনর উম্মত অলত্তুন আর যাতে হষ্ট অইতো ন, ইতারা জিবরিল ফেরেশতার ফাগর উঅদ্দি দুঁরি দুঁরি জন্নাতর মাঝে প্রবেশ গরিত ফারিবো। বড় গরি হ, সুবহানাল্লাহ। প্রিয় হাজিরিন, তো হইতাম আছিলাম দে, ইন বিয়াগ্গিন আজিয়া জিবরিল ফেরেশতা ফইয্যন্ত আঁরার লাই হাঁদের দে, একমাত্র আঁরা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বন্যি দে হতার লাই। আঁরার নবী যেন দামি, আঁর নবীর উম্মত অলর দামও বেশি, ঠিক না বেঠিক অবা? রসুলে হদ্দে, إن الجنة حرمت على الأنبياء حتى أدخلها وحرمت على الأمم حتى تدخلها أمتي। দুনিয়ার মানুষ রে, আঁই নবীর আগে হনো নবী জন্নাতর মাঝে ঢুকিত ন ফারিবো। আল্লায় প্রত্যেক নবী অলরে হই দিবো দে, না, আঁর বন্ধু আগে জন্নাতর মাঝে প্রবেশ গরিবো দে। আঁর নবীর আগে হনো নবী ঢুকন্নান জায়েজ নাই, বিয়াগ্গুনর লাই জন্নাত হারাম। আল্লাহ হদ্দে প্রত্যেক নবীর আগে আঁর নবী জন্নাতত ঢুকিবো। وحرمت على الأمم حتى تدخلها أمتي। হদ্দে আঁই নবীর উম্মতর আগে হনো নবীর উম্মত বেহেস্তর মাঝে ঢুকিত ফাইত্তো ন। বড় গরি হন সুবহানাল্লাহ। তইলে আঁরার দাম বেশি নাকি হম অবা? নিজর দাম্মান নিজে ন বুঝির। অন্যান্য নবী অলে, আগর জমানার নবী অলে আল্লার দরবারর মাঝে অ্যাপ্লিকেশন পেশ গইজ্জে দে, আল্লাহ, আঁরারে নবী ন বানাই, আখেরি জমানার নবীর উম্মত বানাই যদি ফাটাইতান, আঁরা বেশি বেশি খুশি অইতাম। তইলে আখেরি জমানার নবীর উম্মতর দাম ইতারা বুইজ্জে, কিন্তু আঁরার দাম্মান আঁরা নিজেরাই ন বুঝির, আছে না নাকি নাই? তো আঁর ভাই অলরে, আঁর মুরব্বি অল, যুবক ভাই অল, অনুরোধ গইজ্জুম দে, নিজর দাম্মান নিজে বুঝিবাল্লা চেষ্টা গরন, ইমান আকিদারে মজবুত গরন, নবীর মাহফিলরে ইজ্জত গরিবন। মা খালা মা বইন যারা ওয়াজ শ্রবণ গইত্তে গইত্তে লাইগ্গন। প্রত্যেকে পর্দা সহকারে জীবন যাপন গরিবন, স্বামীর খেদমত গরিবন, শ্বশুর শাশুড়ির সেবা গরিবন, সাথে সাথে নিজর ফুজ্জি অলরে অনরা ইসলামী দ্বীনি শিক্ষা অর্জন গরাইবাল্লাই চেষ্টা গরিবন, যাতে ইতারা শরীয়তর মাসআলা মাসাইল যখন জানিবো, দেখিবন দে সমাজ ইয়ান আলোকিত অইবো, দেশ ইয়ান আলোকিত অইবো। অনরা মা বাপ দুনোজন দামি অইবন। এন্ডিল্লা নেককার সন্তান যদি দুনিয়াত রাখি যাইত ফাইল্লে, অনরা কবরত যঅনর ফরেও সওয়াব যাত থাকিবো দে, অনর আমলনামা চলাত থাকিবো দে। এন্ডিল্লা নেককার ফুজ্জি যাতে আঁরা তৈয়ার গরিত ফারি, আঁরার মুরব্বি অলরে, যুবক ভাই অলরে, বিশেষ করে আঁরা যারা দুনিয়ার জমিনর মাঝে এখন আছি, প্রত্যেকরে আল্লায় তৌফিক দান গরক, বড় গরি হন না, আমিন। আঁই অনরাল্লাই দোয়া গরির, অনরা দোয়া গরিবন, প্রত্যেকর সুস্বাস্থ্য কামনা গরি। এই কমিটির আর প্রত্যেক ভাই অলল্লাই দোয়া গরির, আল্লায় প্রত্যেকর হায়াতর মাঝে বরকত দান গরক, আল্লাহ আঁরার অসুখ বিসুখত্তুন হেফাজত গরক, প্রত্যেকরে অ্যাক্সিডেন্ট বালা মুসিবত থেকে হেফাজত গরি, আঁর নবীর মুহাব্বত অন্তরর মাঝে ফিট গরি, ইসলামী জীবন যাপন গরিত ফারিবার তৌফিক দান গরক, বড় গরি হন না, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.